hope you all doing good. So ivalti video lo nenu Meesho lo trending dresses kottaga vachina models ni chupinchabothunnanu. So video start chese boye mundu inka evaraithe na channel subscribe chesukoledo ventane side kanipistunna bell button click chesi na channel subscribe chesukondi. And for more updates follow me on Instagram at @chhashtasonu. And Meesho app ni inka evaraithe download chesukoledo valandaru kuda na referral link dwara download chesukunnatlayite mee andarki first 3 orders penna 20% discount ostundi. So hurry up guys. And yes sir, ఇవాళ చూపించబోయే మోడల్స్ అయితే చాలా డిఫరెంట్ ఉంది. అందులో ఒక డిఫరెంట్ ఉంది, ఇంకొకటి వచ్చేసి లెహంగా మోడల్ చాలా బాగున్నాయి. రెండు కూడా నాకు బాగా నచ్చినాయి. అండ్ ఫస్ట్ వన్ వచ్చేసి ట్రెండీ మోడల్, మీషోలో కొత్తగా వచ్చిందన్నమాట ఈ మోడల్. నాకు బాగా నచ్చింది, కొంచెం డిఫరెంట్ గా ఉందన్నమాట అన్నిటికంటే కూడా. అంటే లెహంగా విత్ జాకెట్ అన్నమాట. సో ఇందులో జాకెట్ నాకు బాగా నచ్చింది. సో దాని డీటెయిల్స్ ఇప్పుడు రివ్యూలో నేను చూపిస్తాను. సో ఆలస్యం చేయకుండా వెంటనే స్టార్ట్ చేద్దాం. లెట్స్ గో. सो इदे लहंगा अन्ट मे पकन कैटलाग् पिस्टी इदे टोटली लहंगा लहंगा अंत मन की प्रिंटेड अंड फ्लोरल वर्क अन्ट लहंगा फैब्रिक मोत्तम सिल्क अन्ट. सो टोटली सिल्क कलर पिंक अंड बॉर्डर चला बॉर्डर अंड बॉर्डर कलर इदो गोल्ड कलर. सो टोटली फैब्रिक लहंगा अंत सिल्क अन्ट अंड मन की वास्ट साइज अंटे नड़मु नड़मु वच्चेसी मन की 44 इंचेस उंटुंदी अंड लेंथ कूडा मन की 44 इंचेस इच्चारु. लहंगा लेंथ फ्लेयर अयिते लहंगा अदि चाला बागा वच्चिंदन्नमाट. चाला पेद्द अंटे 3 अला उंडोच्चु अन्नमाट. 4 मीटर्स 4 मीटर्स उंटुंदन्नमाट. सो 4 मीटर्स उंटुंदी लहंगा. फ्लेयर अंता कूडा वच्चेसी सेमी स्टिच्ड अन्नमाट. सो मोत्तम स्टिच चेसिनार साइड ओकटि मनम स्टिचिंग चेसुकोवाली. सो फ्रिल अयिते चाला बागा वच्चिंदी. लहंगा कलर कूडा बागुंदी. मनकि नडुम दग्गर ई टाइप आफ् सीक्वेंसी वर्क इच्चारु चंकीस तो, गमनिंचारा? सो ई टाइप आफ् सीक्वेंसी वर्क इच्चारु. लहंगा चाला मंची लुक इच्चिंदी. कानी दीनि गुरिंचि नेनु तर्वात मीकु इन डीटेल गा एक्सप्लेन चेस्तानु. ప్రస్తుతానికైతే అది. అండ్ బ్లౌజ్ వచ్చేసి లోపల మనకి గోల్డెన్ కలర్ లో సీక్వెన్సీ వర్క్ తో ఇచ్చారన్నమాట. బ్లౌజ్ అంతా కూడా మనకి ఇదే టైప్ ఆఫ్ ఫ్యాబ్రిక్ కో తెలియదు. సో సీక్వెన్సీ డిజైన్ ఇదంతా కూడా సీక్వెన్సీ డిజైన్. బ్లౌజ్ వచ్చేసి సీక్వెన్సీ డిజైన్ ఇదంతా కూడా గోల్డెన్ కలర్. అండ్ దిస్ ఇస్ బ్యాక్. సో దిస్ ఇస్ బ్లౌజ్. ब्लाउज चाला सिंपल मंदी सीक्वेंसी इच्छर का बट्टी अट्रैक्टिव का शाइनी शाइनी का उंटुंदी बागुंटुंदी. अंड द स्पेशल वन जैकेट अन्नमाट. इदी मोत्तम कूडा सीक्वेंसी वर्क तो निंडिपोयि उंटुंदी. इदी ई जैकेट कोसम नेनु कोन्नानु अन्नमाट. चाला स्पेशल गा अनिपिस्तुंदी ई जैकेट. नाकु मंची लुक इच्चिंदी अन्नमाट. डिफरेंट गा अनिपिस्तुंदी लहंगा मॉडल कूडा नाकु. अंदुके नेनु ई जैकेट कोसमे आ लहंगा कोन्नानु कूडा चेप्पोच्चु. सो जैकेट अब्जर्व चेशारा मोत्तम कूडा मनकि सीक्वेंसी वर्क इच्चारन्नमाट. चमकी चमकी जिगेल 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 एक्कड कूडा मनकि प्लेन अनेदि एं कनिपियलेदु. सो हैंड्स तो हैंड्स कूडा मनकि अंत जिगेल जिगेल सीक्वेंसी वर्क अन्नमाट. सो ना चूसा आ पाट गुर्त जिल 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 जिगेल रानी. सो हैंड्स फुल हैंड्स इच्छारु मन की फुल हैंड्स इच्छारु. सो मन की इधी मुंदर मन की एला नॉट्स अला कट्टुकोवडानिकि एम इव्वलेदु. जस्ट ओपन गा जैकेट लागने इच्छारु. ओपन गा इच्छारु नॉट्स हुक्स अला एम इव्वलेदन्नमाट इला अटैच चेसुकोवडानिकि. अंड मन की इक्कड ओक फ्रिल लागा कुट्टी इच्छारन्नमाट. इला लेसुकोनि उंटुंदन्नमाट. सो फ्रिल फ्रिल इच्चारु. कनिपिस्तुंदा मीकु वेरिएशन कनिपिस्तुंदा? सो फ्रिल्स कनिपिस्तुंदा कदा मीकु. सो मनकि नडुम दग्गर नुंची मनकि फ्रिल लागा फ्रिल वस्तुंदन्नमाट ई जाकेट की. सो चाला बागुंदी ई जाकेट अयिते नाकु बागा नच्चिंदी. मनं ई जाकेट नि डिफरेंट ड्रेसेस पैन कूडा वेसुकोवच्चु.
as your wish. So idi jacket anamata. Actually catalog lo lehenga koncham different ga kanipiyachu. लहंगा नेनु सिल्क अन्कोलेदन्नमाट कैटलॉग लो पिक चूसी अदि वेरे बनारस एमो अनुकुन्नानु लहंगा वच्चेसि बट इदि वच्चाक कोंचेम डिसपॉइंटेड गा अनिपिंचिंदि नाकु लहंगा एंटि कोंचेम डल गा वच्चिंदि लाइक नार्मल गा अनिपिंचिंदि अन्नमाट लहंगा अंटे पैन अंत ओके ई पिंक कलर उन्न चोट अंत ओके नॉट बैड बट किंदकि वच्चेसरिकि इदि चाला डल अनिपिंचिंदि अन्नमाट नाकु अंटे इदी कूडा कोंचेम शाइनी गा कोंचेम इंका अट्रैक्टिव गा उंटे बागुंडेदी अनिपिस्तुंदी सो ई लहंगा ई किंद पार्ट नाकु नच्चलेदु बॉर्डर साइड अंता कूडा चाला डल अयिपोयिंदी अन्नमाट लुक अंता कूडा कैटलॉग पिक लो मीरु अब्जर्व चेसिनट्लयिते चाला अट्रैक्टिव गा मोत्तम लहंगा गानी व्हाटेवर ड्रेस अंता कूडा चाला बागुंदी बट इकड़को इट वाज नॉट रियली वेरी गुड बट एमंटे मन की फ्लेयर बागोच्चिंदी फ्लेयर एक्कुव इच्चारु लेंथ एक्कुव इच्चारु अंड मॉडल नी नेनु ई लहंगा मॉडल नी नेनु वच्चेसि 1800 की बाय चेसानु अन्नमाट 1800 की मीशो लो बाय चेसानु सो प्राइस नी बट्टी चूस्ते इट्स अफोर्डेबल अनेदि नेनु चेप्पगलनु ओनली वन थिंग बॉर्डर दग्गर ओकटि कोंचेम अट्रैक्टिव गा एदैना इला सीक्वेंसी वर्क गानी अला कुंदन्स गानी एदैना पेट्टि इच्चि कोंचेम हाइलाइट चेसिंटे बॉन्ड अनेदि नेनु अनुकुन्नानु अन्नमाट एंदुकंटे डल गा वच्चिंदि काबट्टि अदरवाइज इट लुक्स वेरी वेरी ग्रेट अन्नमाट चाला गॉर्जियस लुक अयिते इस्तुंदि अन्नमाट सो 800 की जैकेट बागुंदी अंता बागुंदी फ्लेयर बागुंदी अदोकटी कोंचेम डिसअपॉइंट बट या ओके इट्स वेरी गुड वेसुकुंटे मात्रम चाला बागुंदी फोटोस की कूडा बागोच्चिंदी अंड इंकोकटि वच्चेसि लहंगा लहंगा चूपिस्तानु संक्रांति దగ్గరికి కాబట్టి ఫెస్టివ్ కలెక్షన్ కోసం నేను ఇవి కొనుక్కున్నాను అన్నమాట ఫెస్టివ్ కలెక్షన్స్ ఇవన్నీ ఈ రెండు కూడా ఫెస్టివ్ కలెక్షన్స్ సంక్రాంతి ఫెస్టివ్ కలెక్షన్స్ యా చాలా బాగున్నాయి సో పట్లంగా వేసుకుంటేనే సంక్రాంతి అంటేనే తెలుగు పండగ కాబట్టి పట్లంగాలు ఇవి వేసుకుంటేనే ఆడపిల్లలు మంచి మంచిగా అనిపిస్తారు అన్నమాట సో దట్స్ వై మా మమ్మీ నాకు పట్లంగా ప్రిఫర్ చేశారు దిస్ ఇస్ నాట్ అంటే పట్లంగా పట్లంగా లాగా కనిపిస్తా కానీ ఇది పట్లంగా కాదు చున్నిక లహంగా అలా కనిపిస్తది సో టోటల్లీ ఇది వచ్చేసి మనకి సిల్క్ ఫ్యాబ్రిక్ అంతా వచ్చేసి మనకి సిల్క్ కానీ చాలా అట్రాక్టివ్ గా ఉంది పింక్ అండ్ గోల్డెన్ కలర్ కాంబినేషన్ దీని పైన బోర్డర్ పైన కూడా మనకి వైలెట్ అండ్ గోల్డ్ కాంబినేషన్ వచ్చింది అండ్ మనకి లహంగా పైన అంతా కూడా ఈ టైప్ ఆఫ్ డిజైన్ जरी डिजाइन इच्छारु ई टाइप ऑफ जरी डिजाइन इच्छारु कनिपिस्तुंदी कदा सो पिंक अंड गोल्ड कॉम्बिनेशन ई टाइप ऑफ वेरी वेरी लवली लुकिंग अन्नमाट चाला बागुंदी चाला गॉर्जियस गा उंदी अंड मनकी नडुमु वच्चेसी नडुमु 44 इंचेस इच्चारु अंड लेंथ वच्चेसी 42 इंचेस इच्चारु अन्नमाट फ्लेयर कूडा पर्लेदु बागाने वच्चिंदी फ्लेयर कूडा बागाने इच्चारु मनकी అండ్ మనకి దీని లోపల క్యాన్ నెట్ ఇచ్చారు సో క్యాన్ నెట్ కనిపిస్తుంది కదా సో క్యాన్ నెట్ ఇచ్చారు కాబట్టి ఇంకా ఉంచుకోవచ్చు ఎంత బాగా అంటే లహంగా అనేది ఎంత బాగా కనిపిస్తుందో మీరు కూడా ఒకసారి ఇమాజినేషన్ చేసుకోవచ్చు సో ఇది లహంగా అన్నమాట లహంగా అయితే చాలా లవ్లీగా అనిపించింది నాకు ఇది పెద్ద బోర్డర్ తో చాలా లవ్లీగా అనిపించింది ఇది చూసారు కదా బోర్డర్ అండ్ మనకి లహంగా అంతా కూడా స్టిచ్డ్ అన్నమాట సో లహంగా అంతా కూడా స్టిచ్డ్ చాలా లవ్లీగా ఉంది లహంగా నాకు బాగా నచ్చింది
సో అఫోర్డబుల్ నేనైతే ఈ టూ ఈ టూ ప్రోడక్ట్స్ కూడా మీకు హైలీ రికమెండ్ చేస్తాను కొనమనేసి ఎందుకంటే బాగున్నాయి అండ్ ఇది వచ్చేసి బ్లౌజ్ బ్లౌజ్ ఇది బ్లౌజ్ అండ్ దిస్ వన్ ఇది హ్యాండ్స్ కి పెట్టుకోవచ్చు మనం సో ఇది హ్యాండ్స్ కి సో హ్యాండ్స్ మనకి ఎల్బో పై వరకు పెట్టుకుంటేనే బాగుంటదని అయితే నేను సజెస్ట్ చేస్తాను ఎందుకంటే క్యాటలాగ్ పిక్ కూడా నేను అలానే చూసాను సో జాకెట్ కి హ్యాండ్స్ వచ్చేసి ఎల్బో పై వరకు ఉన్నాయి బాగుంది ఎందుకంటే బోర్డర్ పెద్దగా వచ్చింది కాబట్టి మనము ఇక్కడ వరకు పెట్టించుకున్నా బాగా అనిపిస్తుంది అన్నమాట లుక్ వెరైటీగా ఉంటుంది దీనిపైకి అలానే అయితేనే బాగుంటుందని నేనైతే సజెస్ట్ చేస్తున్నాను ఇదంతా కూడా మనకి బ్లౌజ్ కిందకి వస్తుంది అండ్ ఇందులో నాకు కొంచెం నచ్చింది ఏంటి అంటే దీని దుపట్టా ఐ మీన్ చున్నీ సో చున్నీ వీళ్ళు కొంచెం డిఫరెంట్ గా ఇచ్చారు ఈ లేస్ పార్ట్ ఒక్కటి నాకు నచ్చలేదు లేస్ అండ్ కలర్ సో ఇది ముందే నేను అబ్జర్వ్ చేశాను బట్ వేరే వేసుకోవచ్చులే చున్నీ అనేసి నేను కొన్న బై చేశాను బై అయితే చేశాను ఎందుకంటే మనకి లెహంగా బ్లౌజ్ అంతా కూడా బాగా వచ్చింది జస్ట్ చున్నీ ఒక్కటి నాకు అంతగా మ్యాచ్ అయినట్టు అనిపించలేదు అనమాట అండ్ మనకి ఈ లేస్ చూసారా ఈ కలర్ లో ఇచ్చారు ఈ లేస్ అంతా కూడా ఈ కలర్ లో ఇచ్చారు అండ్ చున్నీ వచ్చేసి మనకి టోటల్లీ వైలెట్ ఇచ్చారు వైలెట్ అక్కడ డ్రెస్ పైన మనకి బార్డర్ పైన ఉండిండొచ్చు లెహంగా పైన సో దాన్ని బేస్ చేసుకొని టోటల్ కంప్లీట్ గా ఈ లెహంగా పైకి చోలీ మొత్తం కూడా మనకి ఈ దుపట్టా మొత్తం కూడా మనకి ఈ టైప్ ఆఫ్ కలర్ లో ఇచ్చారు బట్ పింక్ ఇచ్చింటే బాగుండేదేమో అని నేనైతే అనుకున్నాను పింక్ లేదా గోల్డ్ ఆ కలర్ లో ఇచ్చింటే బాగుండేదేమో అని నేనైతే అనుకున్నాను ఎందుకంటే అంతగా మ్యాచ్ అవ్వదన్నమాట సో పర్లేదు నేనైతే ఇంకా వేరేది ఏదన్నా మ్యాచ్ చేసుకోవాల్సిందే చున్నీ ఈ చున్నీ అనమాట సో ఇది నేను ఈ లెహంగా 1350 ఆ రేంజ్ లో కొన్నాను అనమాట అఫోర్డబుల్ వెరీ రీజనబుల్ అని అయితే నేను చెప్పొచ్చు ఐ డూ రికమెండ్ ఇట్ ఎందుకంటే బాగుంది లెహంగా ఫ్యాబ్రిక్ బాగుంది బ్లౌజ్ ఫ్యాబ్రిక్ బాగుంది డిజైన్ బాగుంది ఓవరాల్ గా లెహంగా ఫ్రిల్ కూడా బాగుంది ఐ రికమెండ్ యూ మీకు ఇష్టం ఉంటే కొనుక్కోవచ్చు ఇందులో ఏం లేదు బట్ చున్నీ ఒకటి ప్రాబ్లం బట్ అయినా పర్లేదు పెద్దగా తేడా అనిపించదు మనకి వేరే చున్నీస్ ఉంటాయి కాబట్టి దానితో కవర్ చేసుకోవచ్చు నేను అలానే చేసుకుంటాను అండ్ ఎస్ ఇప్పుడైతే దీని కాస్ట్ ఎంతనో తెలియదు బట్ నేను కొన్నప్పుడైతే ఈ లెహంగా కాస్ట్ 1350 సో యా సంక్రాంతి స్పెషల్ ఫెస్టివ్ కలెక్షన్ వీడియో సో మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాము అంతవరకు ప్లీజ్ టు సబ్స్క్రైబ్ టు మై ఛానల్ ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో నా ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయడం మర్చిపోకండి ఎందుకంటే నేను ఏదైనా వీడియో అప్లోడ్ చేసినప్పుడు మీకు ఆ నోటిఫికేషన్ అనేది వస్తుంది అండ్ వన్ మోర్ థింగ్ ఫర్ మోర్ అప్డేట్స్ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ అట్ రేట్ ఆఫ్ సిహెచ్ హాష్టాగ్ సోను నా ఇన్స్టాగ్రామ్ లింక్ కూడా నా డిస్క్రిప్షన్ బాక్స్ లో షేర్ చేస్తాను అండ్ మీషో యాప్ సో మీషో యాప్ని ఇంకా ఎవరైతే డౌన్లోడ్ చేసుకోలేదో త్రూ మై రెఫరల్ లింక్ మీషో యాప్ని డౌన్లోడ్ చేసుకున్నట్లయితే వాళ్ళకి ఫస్ట్ 3 hours పైన 20% డిస్కౌంట్ వస్తుంది సో హరీ అప్ గైస్ అండ్ యా గైస్ దిస్ ఇస్ అబౌట్ టుడేస్ వీడియో మీట్ యూ ఇన్ ద నెక్స్ట్ వీడియో టేక్ కేర్ సీ యూ లవ్ యూ గైస్ బై బై